పిల్లలను పెంచడం అంటే అంత ఈజీ కాదు. నోరు తెరిచి ఏది చెప్పలేని పరిస్థితి వారిది. ఎలాంటి ఇబ్బంది వచ్చినా ఏడవటం తప్ప వేరే ఏం చేయలేరు. అలాంటప్పుడు మొదటిసారి తల్లి అయిన మహిళ ఎందుకు ఏడుస్తున్నారో తెలుసుకోలేక తల్లడిల్లిపోతుంది. ఏడవటం ఒక సమస్య అయితే బుజ్జాయిలకు ఎక్కుళ్ళు వస్తాయి. మనకే ఎక్కుళ్ళు వస్తే తట్టుకోలేం. ఇక అంత చిన్న పిల్లలకు వస్తే వారు ఎంత ఇబ్బందిని ఎదుర్కొంటారు. కొందరికి చిన్నపిల్లలకు ఎక్కుళ్ళు వస్తాయి అంటే నమ్మలేరు. కానీ పుట్టినప్పటి నుంచి ఏడాది వయసు వచ్చే వరకు చిన్నపిల్లల్లో ఎక్కులు రావటం సర్వసాధారణమని, అయితే భయపడాల్సిన అవసరం లేదని అంటున్నారు పిల్లల వైద్య నిపుణులు. ఈరోజు వారికి ఎక్కులు రావటానికి కారణం, వాటిని ఎలా తగ్గించాలో తెలుసుకుందాం. ఎక్కుళ్ళు రావటానికి కారణం డయాఫ్రమ్. ఇది సన్నని అస్థిపంజర కండరం. ఛాతి భాగంలో ఉండే ఈ కండరం ఛాతిని పొట్టను వేరు చేస్తుంది. ఈ డయాఫ్రమ్ సంకోచం, స్వరతంత్రులు మూసుకుపోవటం వల్ల ఇవి ఏర్పడతాయని అంటున్నారు నిపుణులు. తద్వారా గొంతులో నుంచి ఒక రకమైన శబ్దం వినిపించడం మనకు తెలిసిందే. ఇలా ఎక్కుళ్ళు వస్తున్నప్పుడు బేబీ అసౌకర్యాన్ని దూరం చేయాలంటే కొన్ని చిట్కాలు పాటించాలి. బర్ఫింగ్ చేయాలి. అది బాటిల్ ఫీడింగ్ అయినా, తల్లిపాలు తాగినా. ఇలా పిల్లలు పాలు తాగే క్రమంలో పొట్టలోకి కాస్త గ్యాస్ వెళ్ళటం కామన్. పొట్టలో గ్యాస్ ఎక్కువ కావటం వల్ల కూడా ఎక్కులు వచ్చే అవకాశం ఉందని అంటున్నారు నిపుణులు. అందుకే దీన్ని బయటకు పంపించడానికి చిన్నారులు పాలు తాగే క్రమంలో మధ్య మధ్యలో కాస్త గ్యాప్ ఇస్తూ బర్పింగ్ చేయమని సూచిస్తున్నారు. తద్వారా ఎక్కుళ్ళు కొంతవరకు తగ్గే అవకాశం ఉంది. బర్పింగ్ అనగా పాపాయిని కూర్చోబెట్టి నెమ్మదిగా వెన్నులో పైనుంచి కింద దాకా తట్టడం. అమెరికన్ అకాడమీ ఆఫ్ పీడియాట్రిక్స్కి చెందిన వైద్యులు బాటిల్ ఫీడింగ్ ఇస్తున్న పాపాయికి 4 టేబుల్ స్పూన్ల పాలు తాగాక గ్యాప్ ఇస్తూ ఆ మధ్యలో కాసేపు బర్పింగ్ చేయాలని, ఇక నేరుగా తల్లిపాలు తాగే చిన్నారులు ఒక రొమ్ములోని పాలు తాగటం పూర్తయ్యాక కాసేపు బర్పింగ్ చేయాలని అంటున్నారు. ఇలా బర్పింగ్ చేసిన తర్వాత నెమ్మదిగా వెన్నులో పైనుంచి కింద దాకా తట్టితే తద్వారా వారికి పొట్టలోని గ్యాస్ బయటికి వెళ్ళిపోయి కాస్త ఉపశమనం కలుగుతుంది. పాసిఫియర్తో కేవలం పాలు తాగే క్రమంలో పొట్టలోకి వెళ్ళే గ్యాస్ కారణంగా చిన్నారులందరిలో ఎక్కుళ్ళు రావు. కొంతమంది పిల్లల్లో ఎక్కువగా నవ్వటం వల్ల కూడా ఎక్కుళ్ళు వచ్చే అవకాశం ఉందని అంటున్నారు వైద్యులు. అయితే ఇలాంటప్పుడు వారి నోట్లో పాసిఫియర్ అంటే తేనెపీక పెట్టడం వల్ల డయాఫ్రమ్ రిలాక్స్ అయ్యి తద్వారా నెమ్మదిగా ఎక్కులు తగ్గే అవకాశం ఉందట. బాటిల్ చెక్ చేయండి. చిన్నారులకు తరచూ ఎక్కులు వస్తున్నాయంటే వారు పాలు తాగే బాటిల్ని కూడా ఓసారి చెక్ చేయాల్సి ఉంటుంది. ఎందుకంటే వారు తాగే బాటిల్ ద్వారా గాలి ఎక్కువగా కడుపులోకి వెళ్ళటం వల్ల కూడా ఈ సమస్య పునరావృతం అయ్యే ఛాన్స్ ఉంది. కాబట్టి చిన్నారులకు నేరుగా తల్లిపాలు పట్టించడం, అలా వీల్లేని పక్షంలో నాణ్యమైన బాటిల్ని ఉపయోగించడం మంచిది. గ్రైప్ వాటర్తో పిల్లలు తీసుకున్న ఆహారం జీర్ణం కాకపోయినా, కడుపు నొప్పితో ఏడుస్తున్నా వెంటనే మనం వారికి గ్రైప్ వాటర్ అందిస్తుంటాం. ఇది వారి జీర్ణక్రియను మెరుగుపరిచి పొట్టలో ఎలాంటి అసౌకర్యం ఉన్నా తొలగిస్తుంది. అయితే ఇది చిన్నారుల్లో తరచూ ఎదురయ్యే ఎక్కులను కూడా తగ్గిస్తుందని చెబుతున్నారు నిపుణులు. ఎక్కుళ్ళు వచ్చినప్పుడు వారికి కొన్ని గ్రైప్ వాటర్ తాగించడం వల్ల ఉపశమనం కలుగుతుందట. అయితే తక్కువ ధరకు వస్తుందని ఏదేదో కొనేయటం కాకుండా మంచి బ్రాండెడ్ గ్రైప్ వాటర్ని పిల్లలకి రోజు తాగించడం మంచిది. తద్వారా వారిలో కడుపులో నొప్పి, మలబద్ధకం, అజీర్తి వంటి సమస్యలున్నా తగ్గిపోతాయి. చిన్నపిల్లల విషయంలో నాణ్యమైన వాటినే ఎంచుకోవాలి. ఎన్ని చిట్కాలు పాటించినా తగ్గకపోతే వారిని వెంటనే డాక్టర్ దగ్గరికి తీసుకెళ్లటం మంచిదనేది నిపుణుల అభిప్రాయం. ఎందుకంటే కొందరు పిల్లల్లో కొన్ని ఆరోగ్య సమస్యలుంటే ఎక్కులు కూడా వస్తాయి. కాబట్టి వాటంతట అవే తగ్గుతాయని నిర్లక్ష్యం చేయకుండా పదే పదే ఎక్కులు వచ్చినా ఎక్కువసేపు తగ్గకుండా చిన్నారులను ఇబ్బంది పెట్టినా డాక్టర్ని సంప్రదించడం ఉత్తమం. ఎక్కులు రాకుండా ఇలా జాగ్రత్త పడండి. చిన్నారికి బాగా ఆకలేసినప్పుడే పాలు పట్టండి. పాలు కొద్ది కొద్దిగా ఎక్కువ సార్లు పట్టడం. పాలు పట్టాక పావుగంట నుంచి అరగంట పాటు పాపాయిని నిటారుగా కూర్చోబెట్టండి. బాటిల్ ఫీడింగ్ అయితే బాటిల్ నిప్పులు పూర్తిగా బేబీ నోట్లో ఉండేలా చూసుకోవాలి. అలాగే వారికి పాలు అందుతున్నాయా లేదా గమనించాలి.